這個。過來啦，該地裡，該地裡吧，該條養龜地裡啊，對吧？那麼了，呀，你都搞來，全部離上來先，呀。今日是兩，今日是兩，一目。哦，該而家來到將來處理呢，該用該血，該來該普世來燒分你，因為陰鬼啊，能夠分明，這出若个面脣惡，惡性，呀，你對這兜人仰般處理，呀，交轉分佢牛頭馬面，呀，轉閻羅王佢金筆龍筆，金牌牆，這个地藏王菩薩，你个身邊有个。我用得。這個電話過來，過來，過來，來個名字吧。過來。看到嗎？有看到嗎？你看，有看到？你為啥呢？好，家己愛倒轉來，這上帝變好一身。家己愛倒轉來，愛吂帶个東西來緊，馬上哦。等佢變身。八條養龜，這穩定了吧？可以看到了。對。用个面比佢面前去。你死，你死。這什麼東西呢？哎呀，師傅个東西呢？這細鹽米吧，細鹽米，有無？佢上前也放身間，該而家都就來處理佢，上上香，呀。你講麼个本？啊？你做什麼？細鹽米啦，細鹽米啦嘛。該斷啊，這斷一千位，反正咯，知無？嘿，同𠊎講，免技術个治療，哎呀，你知啊，你免咁看人。啊，你看你安慰，免來，免你反應。無警察呀呀。哎，有無講沒有？有無啊？跟忙燒火的。呀，誰呀，你呀？呀，有人工鬼燒的呀。𠊎大本13个時候，𠊎當過叫你，第四十一，十一時啊。 係啊。 按幾百面啊，失敗个無理人啊，係無講？ 係。 呀，𠊎釣个上天，釣20位，這陰鬼釣強勢，看有幾大一陣無啊？係無啦？哦，該死一陣米了啊，燒陰鬼啊，咁樣。來呀，來呀。啊，不要煩煩煩你。啊，你不用錢啊，老弟，啊，不是你，你不用錢啊，打得便宜的。你嘛你嘛燒咧，差不多。你看你看他，啊，你看你看他，啥个都無啊，就，啊，還有經濟，啊，就搞，哎，叫啥第一小高啊，小應該啥個地方就去了。啊，對，𠊎無處理東西，就𠊎無處理。啊。哎，做，哎，養米燒糊真的，下來。這個嘛，你搞笑个咩？啊，來，先幫你搞笑啊，全部不用講了吧？啊，你不用聽人家，不用來講，不用講的東西，就是不用講的東西哦。啊。對啊，對𠊎講不用講的東西，還是不用講的了吧？明白啦？啊，你等下看一下，呀。對𠊎講不用講的東西，就不用講的了。你等下看一下，老弟。呀，全部機會啊，啊。燒高高的，你把面背咩？啊？你把面背咩？啊？無理𠊎，無理𠊎，連𠊎細人人喊你無理啊，你沒幾百樣啊，連𠊎罵你無理啊，還屌死你啊咩啊？你講明了未？呀。𠊎無佮你搞个，我8公斤。啊！你恁敢？啊，那麼，𠊎講你本人咩？你燒高啊？白楊師傅个，楊師傅做過。你嘛拿紅做你男朋友啊？你嘛拿紅做你男朋友啊？𠊎講白講个啦。等𠊎搣你啊，老鬼啊！也係喏啦，𠊎盡量搣你啊！你學𠊎嘛，當來呀！啊，你bully啊，來bully你啊！馬來曉樣形？啊，人个你知啊！你也白講个啦，老人。啊，白講講呀，呀，啊，講啊，啊。哎，上頭。啊。你bully𠊎細，𠊎有傳到麼个？你知道啊？你bully𠊎細，你傳到麼个？你老人啊，你bully𠊎嘛有傳到麼个？就該。你愛對𠊎，你敢死對？你小刀鳥，你管你啊？啊？啊，所以你咪知道啊。講話你講你會吧？啊，你兜人都明人啊，搞都搞死人啊，掉若面，真本事啊，真笑，掉若面哦。啊，你問人會咩？我做罪惡，而家你做罪惡呀。啊。老婆應該落鹽油，你看老婆啊，你看啊，啊，這鹽油老婆。哎呀，老婆看啊，你看嘛，OK。不知一年、二年、三年、四年、五年、五年、六年，講這裡根本講，講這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 。啊，心焦煩人，就會心煩，心煩就心煩，就做。就那個陰陽法，清明變地中。師傅今日幹嘛？負責身體，應該上頭，那個陽間人有問13年久，還沒有人有那個。這個公司上的能夠這個股份啊，兄弟那個師傅，當然錢的能力是，錢的靈魂，可能人想，這個。心焦煩人就會心煩師傅，這意思。感謝師傅。頭中。頭。老哥，你莫講你搞笑，老哥，你拿，啊，你拿个呀，啊，你拿个，啊，莫講你搞笑。天兵地將，地兵地將，天兵天將，地兵地將。我在平常時，心高心平，心高意準，心不平高心平，心高意準。我在公司上面啊，已經不在公司上面上，謝謝。對戰正經，毋會買个，過來，過來，老鬼，𠊎等你个，正經个正經。啊，這個對戰正經啊，跟你跟未知人啊。正經係正經，像我啦，你做你講正經。分會，𠊎分會補醒啊。啊，𠊎分會補醒，你叫你講假醒，曉無？最重要个花式功夫啊，你知嘛？啊，葡萄香將會知个嘛，最重要啊。啊，葡萄啊，有你那邊知呀，啊，不要這個了。不用等一下，好。呀，這個呀，不用等一下，小心點。啊，這是啊。這可以過出來你講，可以過出來你講，你就過去聽佢。你不得了。Lapot ni, iya, lapot aja, lapot aja. Ya, lapot ni, lapot. Lapot ni,袂驚，袂驚咯。會講lapot咧，喲，若咪咪講个應感，也不呀。Tapi bukannya你講个應感，若咪知啊，應感。佢講lapot，啊，lapot你咪知啊，你袂驚死咩？講啊，袂處理分你好好，你無記得，你講記得聽啊呀。呀。哎呀，你看這個無啊，這麼厲害了，我一個腦啊。天氣變差。哎呀。今日佢又買了咯，無去求助啊。有用啊！我不見你呀。你不想恁樣發咯？過來，過來，過來！你不想恁發咯？啊，用這人啊，𠊎佮你搞咩？啊，𠊎無佮你搞咯。𠊎講个東西，𠊎做到，𠊎就做到咯。啊，該暗時分來佮你話，該暗話，今日該間做下鄉村个噻，知道嗎？啊，知道嗎？𠊎最死啊！你把該个六樣鬼啊！該个六樣鬼面前呢，有沒有？嘿，那麼多上山，哎呀，哎呀，也迷蒙蒙了，用起來哈，啊，這個你有新教完了，大家，呀，啊，你都新教完了。啊，這樣个帶，你先教完了。你先教完了，你都筆記筆記，就你先教完了。全部愛等佢報，也等佢報。𠊎講佢著本事報。呀，報呀，愛報吂得報，報你咪知啊！啊，𠊎會驚咩？啊，你愛bully人啊？啊，愛bully𠊎細人啊？啊，愛bully𠊎媽，愛bully𠊎兜屋下人啊？報你咪知啊！哦，開山鼻祖大伯公公，東方東魯伯公，西方西魯伯公，南方南魯伯公啊！北方北魯个大伯公公，山頭山尾，水頭水尾，江頭江尾，路頭路尾。啊，這个大公之山，開山鼻祖大伯公公，本山國國比山大伯公公。呀，哎呀，來，再來一場。再來，樣啊，人，搶先生人，再來。你將物件弄落去，OK？再來樣先，再來搶先來。你看這條驚鬼熊啊，呀，呀，呀，這條驚鬼啊，啊，佢變成佢筆記个，啊，來樣啊，有人菩薩香，毋識香啊。啊，你時辰到了吼，啊，你陰鬼見殺，啊，無你孤魂見殺。免得你兜人啊，用緊來照你相行圖，呀，啊，這个惡，呀，惡性，呀。所以就啊，麻煩你啊，係啊，啊，你咪講你處理下去啊，啊，人啊，死無，點樣？全部上用一樣，全部上用到。要用最後，照顧你了了。你家裡你點麼做飯可以做得，呀，啊，你點麼做得。冰酒啊，買個大賣分你。看下个啊。全部香紙就會送禮分你了啊，三支真香呀，真真香了哈。來，全部啦，就夠。你个題呀，啊，這就夠了，看下佢落去。你全部就夠吸收一下。呀。來，要不要打工一下？啊，啊。Iya。該隻燒高人，我跟你講啦，我跟你講。講真个，在馬來山當。Itulah。紅色三萬萬，拜拜！看你死吧，拜拜！看你死吧啊！啊！看你死吧，拜拜你啊！你死吧啊！啊！真的你啊，拜拜！哈。哦，你愛撿雪妹妹啊？哦，你愛交這雪妹妹啊？好，哦，帶佢轉一隻。哦，先燒一隻了，這雪妹妹先燒了咯，燒一隻哦。啊，你看，雪妹妹死了。啊，好，給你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 。呀。哦，你愛這雪妹妹呀，啊，小伙人。啊，哎呀，真小伙人。啊。哦。啊。哦，你雪妹妹先死了，先燒了雪妹妹啊。這樣。哎，你，我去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 。你這面好撿轉去做飯頭。呀。呀。這妹妹先燒忒咯，先死咯。呀，這妹妹先燒一上，你看到？呀，看，各位，剛才翻，哎，翻講撿了，將什麼的？免費撿的，免費。用佢燒手，能夠燒手燒手，佢用陰鬼見法。呀，佢用陰相法，講陰，我講能夠燒手。對，就是。全部燒手燒手。所有人無用。體淋淋，希望孤魂啊，靈魂啊，見殺作真命。死無去，日無去，人生大道，人生行个根本。你好，你使用个超文以後，你好。這無錯，100%出來。大家好，我是，我是。毋會，毋會。你做事情莫亂來个。應該做事情啊，講實在無可能有錯過个。啊。吂。啊，你好了哈。陰鬼見殺，再請元老。呀，相已經遭理了，恁樣處理了。我一天靈靈，地靈靈，天兵天將，地兵天將。這個地主伯公請个元老，多謝。你說要不要？麻煩你啊。毋會，毋會，無可能囉。自家做事情莫亂來囉，莫亂來，你講个做生事。啊，𠊎做生事莫亂來囉。你講點樣？啊。𠊎做生事莫亂來。啊，毋會啊。毋會，毋會，毋會，無事情吧。你這恁樣，自家去交錢啊，也你敢提吧？𠊎每日有無用本錢，𠊎已經燒落去了，歸大人全公司山，地主伯公个上香了，啊，燒禮物了，鹽米燒了了，布施一鋪條个燒了啊，等於這樣咯。感謝你，免錢麻煩你。一波。汽車本車撞死，可能山頭山尾，樹頭樹尾，江頭江尾，路頭路尾，屋頭屋尾，免錢希望陰鬼見殺，天兵地將，牛頭馬面个唐分分明明，帶人在這吵个靈魂轉地府，念了往个金筆兩筆，可能吐得命薄，你有分明，再請原諒。不過𠊎親家自己能夠做一惡，能夠𠊎地府來擔當，不過係毋會一惡，希望你牛頭馬面，呀，這樣急急切切命令。毋係恁來講，阿曼跟，再來講，這做生事毋係亂來來講，自家咩靈拍有做生事，知道嗎？再來講，呀，做生事毋係亂來講，啊，阿曼跟，你把凶死就講鬼了吧？會報𠊎啊？報，還會驚咩？啊？小明哥，自家敢毋係亂做生事？你个東西刪掉了，有个東西啊，會曉講無？呀，𠊎麻煩你請得原諒啊吼！啊，你看𠊎心中袂壞啊吼！能夠今晡日𠊎帶你10張个陽間人个相，恁煩死人。希望你兜个孤魂行動，這個陰魂作用，吵得靈魂，能夠肉死心頭，保你土地伯公，能夠開山地大伯公，今日急急一日，受了。我咧無用心咧講咧，我第二公司上去燒个命啊！你試試想啊，講，你試試想啊！啊，自家貧過你講，你無你自家細，你難定啊，你幾百萬啊？啊，著無？你感覺火爐還無行啊？你有過啊？你火爐還無行啊？你有過啊？弄个，無行啊？無行啊？Aman啊？啊？Oh, lapor aja, lapor aja。你阿姆lapor來講你，講主人聽，講你咩知啊？你毋係小李咩？你lapor來，你講主人聽，來講你咩知啊？你嚇哪儕？你嚇哪儕个？𠊎問你，你嚇哪儕？你請𠊎做錯對你咩？𠊎做麼个雞掰錯對你？你恁小李𠊎啊？你恁羞辱𠊎，𠊎屌死你阿姆啊！呸！Malu你啊，你咩知啊？你小李人，你無知道咩？𠊎屌你阿姆啊！你lapor，你吂直接來lapor。啊！𠊎看你麼爸母好lapor𠊎啊！啊！你講雞掰掰啊！你這班人啊！你嚇嘴啊！𠊎仰做事情，𠊎毋會驚啊！你報警察啊！𠊎pasti siap啦，你咩知啊？𠊎定時siap，𠊎每日siap等你兜人啊！𠊎屌你阿姆啊！你把你報警察，仰𠊎會salah咩？呸！你講雞掰啊！啊？啊，仰會salah？你bully𠊎細人，bully𠊎媽，bully𠊎，會salah咩？呸！你講你咩知啊？啊？這了。無時間，無時間，無補時間。還佢吂去lapor，無lapor。啊？愛做如果𠊎眾人搞，愛眾人搞，愛幫助你，你眾人知啊，你恁小李人啊，你滅𠊎細人啊，滅𠊎媽，滅𠊎啊，𠊎無佮你有麼事情啊，你報啊！著無？大家眾人，著無？明啊？你愛對𠊎，對𠊎，呀，你敢敢講你𠊎，你咩雞掰都bully又呸，講雞掰掰啊，差不多也沒有下流啊，呀，你講壞𠊎啊？啊？𠊎佮你搞咩？呸！有無啦？𠊎都在這慢慢會笑，𠊎笑樣樣，有你命吼！𠊎會驚咩？用警察來嚇𠊎，𠊎屌你咩路？Kita dasar hukum mai？啊？Kita dasar hukum mai？你bully anak saya, bully keluarga saya, ha? 你 jelekin nama baik saya. Emang dasar hukumnya apa? Oh, bisi 你 jelekin orang tuh yang nggak ada kaitan dengan masalah dengan kau, main bully-bully, main ngomong-ngomong sembarangan, itu nggak ada salah. Pih, 講雞掰啊！啊，毋小李無？啊，什麼？你毋小李咩？對大眾恁嬌死？呸！𠊎都無lapor你啊！你bully𠊎來，𠊎點點啊啦！你就叫小李人呢，做客家人呢，呸！Ternyata nyali cuma begitu doang. Ya, si cuma la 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 la. Cuma大家，你nyali cuma begitu doang. 講恁惡，毋會驚𠊎啦，呸！Tapi lapor，呸！全部tamparan呀，呸！笑死我，不是啊？啊？Iya。啊？大嘴嚇死人你啦，betul nggak？啊？敢做敢當，無人个細人帶出來bully，無人个媽帶出來bully。都會bully𠊎媽，又生𠊎媽來救你，你還沒知啊？啊？你這靈感該人𠊎啊，𠊎做分天地看啊，你隨便个打嘛，你都打打嘛，了咩？你𠊎分你陰鬼，𠊎希望你陰鬼，你當好，你丟樣死，你當好啦，你當好啊！你連真个你想个全部𠊎炒个，你陰陽火合啊，帶𠊎師傅帶兩年，你多弄个你靈魂來啦，你炒人家搞完啊？呀，有暗殺你叫暗殺。你還沒有罪呀？你公司上殺國人都很尷尬啊，因為你小搞，你用小李殺國人啊，呀！ lapor aja, kat rumah miskin lapor aja. 有麼用？Ka恁樣cemen banget,講真个打𠊎律，𠊎tapi lapor. Pi, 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 𠊎無變過多路。啊，paling以前出去，polisi beli小警，𠊎跟住LBH行个，這樣有麼基本啊？啊，𠊎本來驚你，啊，𠊎 media press 个意思，佢當多打Propam，這是啊，懂無？講幾擺啊，知無？啊，iyalah。毋係笑你啊，超大个種人，bully𠊎講到𠊎面前無用忒啊！搣𠊎各山西東岸單就係越bully𠊎細人，越bully𠊎媽，呸！越bully𠊎姆，呸！有影咩？哦，你兜人啊！無麼个。你把種人有意思，有幫助你恁樣个人咩？佢兜說，你知𠊎印度無搣人个人咯，頭先來講，你知𠊎印度無佮你兜說有事情个人啊，你搣𠊎有事情佮你兜人，你莫走，莫跑，走了無機會啊，走無機會啊，走機會啊啦。啊，敢敢了無，了無就搞了，過了，過了，過了。你聽一下，講幾擺啊。啊，講幾擺啊，你兜人啊！啊，本人公司上你燒人名聲，你13萬，你食妹妹先燒啊！你會驚咩？你會當年當年死个啦！一、二、三、四、五、六、七、八、九、10，全部啦！啊，有些人盡香啊！啊，到這位置啊，𠊎日也無去，𠊎日也無去，𠊎死無去，啊，𠊎轉山位。你看啊，恐怖啊！你看到無？有無？啊，看到無？啊，你看到無？哎呀，轉山頭燒去了吧？呀，等佢不就一樣走，這早上睡都一樣的。毋會害你山頭飛機燒了的，著無？啊，毋會笑你都會忘物人，就若單人有啥若你這樣个事，哦，這樣搞電腦，恁久死，會笑你無？日本眾人看到會笑你無？你這班人啊，講話講到無水準啊，還愛欺負人，還bully人，還幫人，呸！懂嗎？啊，你毋係在幫人啊？你毋係在幫人，毋係在幫你這班人，還用來幫你這班人呢？還用你呢？了解咩？怎麼要講禮拜？𠊎相信大家眾人無目珠啊！𠊎相信大家眾人無腦屎啊！啊！呀！有無啦？講幾擺啊，佢都無見面，知啊，好叫佢，佢都無到今晡日無恁佢幹嘛？呸！講幾擺啊，你好叫佢講我白啊！啊，𠊎知道恁像佢已經敢你啊，放个放个你都敢你啊！呸！講幾擺啊你啊！Cara begitu，哦，你會驚cara begitu啦哇？𠊎表娘咩啊，我娘。哦，你咪講𠊎毋敢，啥不你咪敢講𠊎毋敢，紅旗山你燒你，你無丟樣子你燒你，呸！啊，都無變來，呸！講幾擺啊，你出了要叫佢，哦，別這樣哦。都無nggak boleh cara begitu. Cara begitu aja bagus. Ha, siapa bukan nyanyi講毋敢呢？毋敢燒你咩？毋敢滅你公司山咩？哈？每日講𠊎小李，李姐李，李姐李，屌你咪知啊！哈？Emangnya kenapa李姐李？李姐李做麼个salah對你兜人？啊，𠊎兜儕做麼个salah對你兜人啊？嗯？來來幫你，李姐李聽你咩？李姐李無問𠊎麼个咯？佢知咯，佢還過燒你啊！Apalagi你bully佢來，啊，剛剛來這個來哇？你都燒高點了啦，懂嗎？感謝你啦，麻煩你哈。也希望你陰鬼啊，見殺啊，你毋會有犯天條犯罪惡。也保你神仙要照顧你，想到的能量，𠊎親家姐姐，今天到你路前，表你10張相，燒到你面前，分你教授，分你帶領。懂無？啊，你嚇哪儕？你死你都長時間啊！聽無？燒到，咱做你分你看了吧？這𠊎無拿下不是啊？呀，還有好做个，還有該款脫該10張个，放你上了老人家正買死咯死个咧，入落去。怎麼樣？你忙啊？還有半年你忙啊？呀，報你咪知啊，報你咪聽啊呀。呀，因為你咪無教訓你啊，少教你都人啊，失敗啊，做人个點點講壞个，呸！我你都你咪知啊。啊！𠊎係毋想答你想啊，𠊎講你聽啊，𠊎如果有結燒手機啊，也燒普西啊，燒人工貴啊，還沒地啊。啊，你嘛，你咪驚來搞成本錢咯。你講啊，買乾淨新的人，我應該新的東西有哦。啊，你把你安慰咩老鬼？你把你安慰咩幾百件？你把你安慰咩三百公？啊，你把你安慰咩五六人？啊，你把你安慰咩？啊，就叫什麼買普通嘛？啊，是喏，安慰咩？講買買叫佢啊，講買買。啊，𠊎做旅遊佢哈。呸！等𠊎做事情啊，𠊎真真正做事情，𠊎毋會驚。啊，𠊎慢慢又驚你兜人呢。啊，那𠊎毋行啥人啊，𠊎驚來。呸！像𠊎沙拉，𠊎袂驚你兜呢。𠊎像𠊎無沙拉，你兜人驚你兜人。哦，知無？啊，喂，你都毋敢啊，見，講嘴話，講你咩知啊，老鬼，你都你講你，你有你無？啊，你敢你咩？驚𠊎燒你上淡薄，你敢你啦？你都你敢你啦？𠊎以為你敢啦？啊，那你敢你，你敢死啊？你怕死啊，老鬼？好嗎？啊，有。啊，還係咪狂嘛？你啊，咪幾百年都還能武林个，啊，武林啊，死人个，還不燒你，為啥呀？俺媽敢反對咩？啊，該死人燒了買幾百，你都毋知買東西啊？啊？你都在買做買幾百，做買幾百，你半年人，啊，天天唧唧啊，死了安排人，用講搞出這樣的事情啊？啊？會樣講嗎？啊，不然，我用搞，我搞人搞了，用人死，人家知買東西啊，該阿倫知買東西啊？啊，你這無東西，你這你知買東西，你敢用上面買上身啊？你無得食你兜人，無講過你兜人，你信你兜人，你這麼叫買幾百啦？買掉人命，𠊎阿爸給𠊎，啊？我嘛講哦，別幾百啊，還過去愛做人啊，搞到人能力人發薄，你今下警察來接𠊎啊？你莫愛gertak𠊎，𠊎毋會驚。你警察來恁久，愛等𠊎，愛等過年，掉人命，巴閉人，過年甲警察無鐳買。你講分狗笑呢？哦，咁咪袂nangis，𠊎 salah買，kita saru kumi ai買，𠊎乜警察麼个？啊？你乜警察來啊？係咪啊？懂嗎？係啊，𠊎都毋會做salah生事啊，哥，著無？𠊎細人人啊，樣乜佢無做salah，對你樣人都毋識你兜人。啊？𠊎媽都毋識你，𠊎都毋識你兜人啊！失敗樣講你來問人，𠊎識你咩？ 𠊎無用叫聲，你用小李，𠊎你還叫聲咩？有人咩？醫生个切，切，切，你呀！係嘛？立少佢一隻，自家人無驚人啊！啊，為了警察，為了警察你喊咩？啊？為了警察你喊，你做𠊎去哪裡講？𠊎接佢去哪？啊？𠊎都吂識，你都人識吧，用鼻歪歪，𠊎屌你咩哦你！哎呀，講叫咩？啊？你把你用做把人，你把咩？𠊎屌你咩啊？啊？輸人來報人，屌你咩啊？就你啊，你都人啊！係嘛？你啊，毋過分我講，你可能你都客家人講佢用咩，你都上小就得了，係嘛？把他愛都毋識，你都人啊，毋識啊，用壞東西啊，吂識搞笑你都人啊，自家吂識家己搞壞東西，佢本人乜自家，還乜自家細人啊，啊？苗下龍講𠊎講話，佢講𠊎講苗下龍頭路，也乜幾擺啊，你條件咩無啦？啊？你把𠊎用人咩？啊？𠊎嘛會寄鐳來，寄鐳來就管你毋死啊！𠊎乜幾擺樣，無你𠊎乜用人鐳啊！你恁多機會拿過，恁多阿嘟，啊，都會無理佢啊，都給𠊎屌你咩，你班人啊！啊，烏白幾擺啊，人你咩知啊，𠊎等你啊，講烏白啊！你小李啊，係𠊎小李咩？你心肝小李啊，𠊎頂燒啊！𠊎人个，人个你咩知啊，人个你警察啊會？啊，你乜你警察會恁久喊來啦？懂嗎？爸爸，爸爸。呀，你無用个呢？ 來2萬啊，2萬啊，2萬啊。剛才落你啊，喂。 一張。 來。 2萬。 好啊。 有無咧？ 哦。 啊，你愛啊咧啊？ 啊。對啊，那個，兩樣來。好不好？一樣一百啊。 一樣嘛。 然後，你買豬肉啊？ 啊？ 啊。啊，來。 啊，kosong 80. Ni jongkoi na, tinggal sini lah ni. Jongkoi, oh, ni jongkoi. Ah, ada ketemu orang itu si gendut yang Apin mati sini mo. Tanah ah. Mana tanah dia mati sini eh? Oh, si gendut ah. 25. 25. Ya. Tapu punya. Dia punya Allah ada. Hah? Ada Allah. Ada. Hah? Ada. Serius ah? Ewa. Kapan? Hah? Kapan? Ni nak nampak. Oh, gimana, mana ada? Eh, yang ini kalau tu lah. Ha. Yuk. 講幾擺啊。啊。仰个人講，講壞人，仰个人害人个，害。啊。每日用小李人做就無樣，都害人報警察。會小李無？你問眾人，你會小李無？你問眾人，你用豬腳緊張，你會小李無？係樣講無？係嘛？都理解个。那麼大家眾人，每日用武力人做就有意思又報警察啦。會小李無？對大家眾人，啊，你本白沙你啊，小毛大家眾人，會小李無？你班人啊？啊，本10個三年啦，啊？啊？我同你講，同你對你單殺人都喊你報警察，會小李無？啊，毋係𠊎身份，你把你身份𠊎吧，話又報警察，會小李無？啊，你等人啊，哈？那麼，那麼來講，哎，無啦，你等人本10隻人一隻，見面對𠊎都毋敢啊。啊，又講報警察會小李無？啊，你會做這個事情，你會小李無啊？你啊，你班人啊，啊，連細人啊，連人个媽，無管啥物事情啊，又愛拿武力啊，會小李無？又拿要愛武力啊，會小李無？你等人啊？啊？你本正人你來，你班人，你班人恁成功咩？你本正人你來，你班人，你班恁有禮貌咩？啊？你講幾擺啊？啊，恁樣好喲，等下大家心肝恁壞人，等下大家心肝恁壞，啊，恁僥人，所以到你心肝面前面人，了你咩？佢就會講，哦，你講啊，不能啊。啊，𠊎會恁巧，也𠊎無佮你討關係啦。一樣啊，有無？無，𠊎買你知，𠊎買你知。買你知，知道不？啊，會salah無？𠊎講你，你會salah無？啊。哎呀。啊。Es batu? Batu? Es batu. Iyalah. Ngai selesai liang apa? Hanya tu. Mai lai sekut-kut lai. Ah, liang 6000 sekut-kut yang mai. Yang mana? Ngai tu mau cuma masalah sang sebab mi sau nyiu ban tun cian. Ah, 每日用搣𠊎啊講，𠊎Facebook有，又講自家驚我去了，自家用人，哎，如果𠊎講人違反咩？𠊎bukan人違反咩？啊，𠊎嘛做生事，做人生事，忙死你咪生事。啊，每日用个嗶嗶嗶嗶嗶嗶，你話人會咩？OK，呀。如果𠊎做salah對你，啊，𠊎又騙無你，又騙無你。哎那，無警察啦呀，你把，啊，警察你爸咩？有你咩？你好警察他？你分警察笑你啊？啊，警察會問你，kamu kalian saling kenal nggak? Punya masalah nggak sama dia? 你敢應無？該bukti拿出，屁啊！你想騙𠊎咩？啊？Oh, yang Pak, aku kena bakar, yang fotonya di kuburan, kita punya masalah apa? Hah? Ya, apa, ada masalah apa? 你敢講𠊎bully，memang bully無pantau啊，Facebook咩？警察無講你bully𠊎咩？Hah? Oh, kamu bilang nggak ada masalah, kenapa kamu bully dia? Pernah dia nggak ada masalah nggak sama kamu? Bapak aja. Hah? Memang警察buta huruf咩? Nggak mungkin lah. Wait, ang, kau tahu nggak tahu? Aja. Iya,怎麼講？啊，你把警察來用，把tangkap陳雲輝，又tangkap陳雲輝用的。嘿，你把警察你是你來的來？警察你satpam的來？啊？懂嗎？該個警察pun kurang ajar lah, Bang. Dasar hukumnya apa? Ha? 警察tadi問你，kamu sebenarnya ada masalah nggak sama dia? Ha? Masalah apa? 你講有，masalah apa? 講無，masalah apa? Ha, nggak ada masalah, kenapa dibully? Kan dipanggil saya. Ha, 聽著咩？呸！有你沒有啊？啊？我叫就叫咩？講你咩？知啊！啊？你把jalur hukum ngai ndi咩？還屌你咩？你這班人啊，講幾擺啊？啊？什麼？警察會問你，kalian ada masalah apa? Kenapa bisa sampai begitu? Kan nggak mungkin kalau nggak ada masalah. 呸！講幾擺啊？啊？講啊！警察嘛，只要講你幾擺，敢袂salah。然後那個警察咧，langsung講，一手腳，一手腳樣，哎，這辦个事，咩你出，咩分你，咩你想來的，這辦个事，咩你做來的，就該有他哈，呀。啊？你把你捉人就捉人啊！你把這辦个你搣來啊！啊？Iya，無驚人啊！Memang有啊，memang polisi愛請定分你兜鎖過咩？啊，你鎖過幾隻？講你死無个地方誒！你Prabowo總統啊，你咩？你把Jokowi咩？啊？𠊎做Prabowo呀！來。你把𠊎毋敢說，你敢把𠊎毋敢說，你把Prabowo咩？啊？你把𠊎毋敢說，你把Prabowo Subianto咩？啊？會去嗎？Iyalah。你乜警察來啊？你講𠊎立个鬥總統个無啦？鬥istana presiden無啦？你去無？阿毛？有影沒有？Iya，該又買幾百東西，你告訴我。𠊎毋會驚啊。呀。呀，𠊎就係Pak Prabowo啦。呀，呀，𠊎毋會驚咩？啊？啊，來啊！來啊，老鬼！愛嗎？Mau bully orang, mau bully keluarga orang, ha? Mau sogok, mau sogok, ha? Oknum, ha? Tangkap saya, emang saya salah apa? Ha? Opera pasukan apa? Pasukan apa? Pasukan apa? Ha? Saya nggak ada salah sama Anda. Anda membuli saya, ya wajar gue balas. Ya, Anda bully keluarga saya, Anda bully pasangan hidup saya, Anda bully anak saya, Anda bully kehidupan saya, Anda sudah sangat kurang ajar. Anda pakai oknum, ya, segala mengintimidasi saya. Siapa oknummu yang bisa kau sogok untuk nangkap saya? Emang saya salah apa sama kalian? Biar nanti Bapak Presiden, Bapak Prabowo, Pak Subianto mendengarkan semua ucapan ini, Pak, sebagai rakyat Indonesia, Pak. Goyang! Iya. Iya. Nggak apa-apa. Kita santai aja. Yang penting kita warga Indonesia. Kita tidak melakukan unsur kejahatan. Dan kita tidak ada masalah sama mereka. Mereka selalu menjual nama oknum untuk mengintimidasi. Ya, kita sebagai orang yang bermain media sosial untuk mencari persahabatan, berbagi pengalaman hidup. Tapi kurang ajarnya mereka tiap hari ngebully kita. Dan buat apa saya takut sama orang kayak begitu? Berani buat seperti mereka ini nggak berani tanggung jawab melemparkan aib-aib setannya kepada oknum, ya, untuk, ya, semena-mena menindas saya. Mungkin yang mereka nganggap ada masalah. Masalah apa? Pe! Ngomong aja kau. Pokoknya kita adalah negara, ada Bapak Presiden, ada juga semua menteri dan juga ada semua, ya, anggota kepolisian, ada anggota tentara Indonesia, dan juga ada semua orang-orang hukum, ya. Emang kenapa? Emang kenapa lo, kui? Saya ada komandan saya. Kau kira kah bapakmu yang jadi oknum aparat? Ha? Selalu bermain media sosial, membuli orang. Semena-mena mau semaunya kau, ha? Mengintimidasi hak asasi manusia orang, ya, untuk kau tindas, ya. Emang pukimak juga kalian, cuma. Ya. Ya, karena mulutmu yang selalu menghina saya duluan, ya wajar gua balikin lah. Mulutmu bagaikan saptai lah udah. Kalau kau tidak membakar api, ya tidak akan kebakaran, kan kau setan. Hah? Oh, kau cuma dijadikan foto begini seolah kau mati, kau juga harus mati. Karena umurmu sudah harus mati. Masih aja hidup membuli orang, mencampuri hak hidup, ya, yang tidak penting buat kehidupan kau, dan kami tidak pernah mengenal dan sok tahu. Pek! Udah banyak ngomong kau. Kalau mau lapor, jangan di Facebook. Nah, kan? Bos, kan, Bang. Kalau mau lapor, cepat kau ke tempat ranah hukum sana, cepat, eh. Jangan kau lapor di Facebook, bodoh. Cepat kau pergi, pergi cepat lapor. Banyak ngomong kalian. Hah, emang Facebook Mek Jubeker bisa ngurus kau tentang lapor? Lapor sana cepat. Kan anjing kurap kalian. Ya iyalah. Nggak apa-apa, lapor aja. Nanti biar polisi panggil saya. Gampang kok. Kita punya buktinya. Lapor cepat. Kau nggak usah gertak-gertak saya. Ya, kau jangan cemen kau. Kau lapor sekarang. Kutunggu laporanmu. Kau bawa polisi langsung tangkap saya. Dasar hukumnya apa? Kau ngebully saya. Hah? Videomu lebih banyak kau bully saya. Kau berani lapor ke? Hebat juga. Cepat, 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 cepat. Jangan sampai nanti tengah jalan kau ditabrak mobil mati kau. Hah? Hah? Emang kau siapa, Lokui? Hah? Kau mau kuasain siapa di sini? Mau kuasain netizen? Palak kau peang. Sama. Semua netizen tahu saya tidak pernah mengusik dan mengganggu Anda. Anda setiap hari mengganggu kehidupan kami dan sekeluarga, maupun pasangan hidup saya, maupun anak saya. Kurang ajar sekali kalian. Hah? Kalau oknum mau pro kamu, ya juga siap-siap. Ya, biar nanti saya uruskan kepada ke istana presiden. Kan begitu, kepada LBH kami. Paham? Semua masyarakat Singkawang dan sekitarnya juga tahu. Saya tidak pernah dan kami sekeluarga tidak pernah mengenal Anda. Anda yang membakar api duluan. Ha, Anda akhirnya cemen, pecundang, pi, mati ajalah diri kau. Ha, backing apa? Singkawang itu tidak ada main backing-backingan. Ha? Apa yang Singkawang resahkan? Ada nggak kalian sebagai warga Singkawang diresahkan? Hah? Meresahkan pasal Singkawang, pukimak juga kau. Bagus kau melacur jak lah suno. Ya kan? Betul nggak? Ya, mesti dia. Assalamualaikum. Nggak ada kota Singkawang merasa diresahkan. Yang kau yang meresahkan adalah kalian mau dibasmi. Ya, gua minum kopi aja dibayarin orang. Orang aja masih bercanda tawa dan senyum sapa sama saya. Hah? Kau mau ngomong apa? Hah? Jangan nakutin saya dengan hal bodohmu. Ya, karena aparat hukum tidak sebodoh yang kau pikirkan. Ya, mau terjebak dengan orang seperti kau, tukang fitnah. Nah, mereka juga takut dengan Tuhan dan karma. Paham? Bukan licik seperti Anda, nggak takut Tuhan dan nggak takut karma. Ya, bajingan tengik kau, kayak kalian tuh yang harus dibasmi. Ya, jangan nanti senjata makan tuanmu, bodoh. Iya. Itulah阿肥，像無？今晡日阿肥感謝你，別人到。Iyalah。像無？啊，ya iyalah。像無？Kalian dukung saya nggak, kawan? Saya nggak pernah membuli anak mereka. Saya nggak pernah macam-macam. Udah bully istri saya, calon pasangan hidup saya, udah kayak istri saya. Tiap hari manggil-manggil dia, ngebully dia. Ah, bully mama saya, bully anak saya. Pe! Kalian yang harus kubasmi duluan. Tanya hukuman mana berat. Hah? Kalau begitu rombongan, satu rombongan, masa lapor polisi? Kan lucu kalian, cemen banget kau. Mau ngomong campalak tukang lapor, kau sendiri tukang lapor, nggak tahu malu gak kau? Nah, jadi dia kau ya. Nah, Sekarang posisi warga Singkawang lebih percayakan ke saya. Karena mereka tahu jiwa saya nggak pernah ganggu orang. Nggak pernah macam-macam sama kalian. Nah, masih tahu sifat gimana cara tuh hormatin orang. Nah, dan masih selalu ngajarin orang baik, jangan selalu tuh buat jahat sama orang. Dan kalian selalu tebar kebencian. Kayak komunis aja kalian. 有咩問題？著無？𠊎都毋識滅過人啊，連𠊎細人仔也囡仔滅啊，做得樣个無啦？Itu kan kumpulan mereka. Yang 老鬼頭 tu kumpulan siapa lagi? Pasti orang di dalam situ lah. 我已經有一二雙來同買。雙啊，有無一二雙啊？會過分無？這樣个問題大家。啊，𠊎每日都無佮人生滅生死啊。伊啊，lantaran𠊎都無滅人啊。你看𠊎細人分佢樣滅，應該無啦？𠊎媽分佢樣滅，應該𠊎分佢樣滅，𠊎姆分佢樣滅，應該無啦？Karena佢兜每日樣笑你𠊎啊。啊，佢到佢講𠊎缺失啊，講𠊎偏失，佮人講無用𠊎偏失啊。Jadi𠊎都使有騙你無？著無？最近時還有講壞𠊎啊，啊，實話講壞𠊎啊，毋知笑，毋識做salah咯，條件咩樣？你有上岸地方个一定有，你講咩啊？叫來講，對吧？𠊎這裡了，無騙你，𠊎毋會驚你班人咯。也都嘛今年時間衝4日啦，4日等𠊎非常个等你，禮拜，𠊎毋係非常時。啊，𠊎毋騙你。Karena𠊎應該騙你啊。啊，padahal佢兜說，弟弟𠊎毋識別人啊。啊，𠊎意思啊，毋會你講个偷人个東西哦，𠊎屌你咩啊？啊，你講𠊎毋會驚你咩？𠊎驚你，做幾百萬，𠊎毋會驚你。啊，係驚你毋生啊？啊。𠊎上pangkat，pangkat都毋敢你，𠊎屌你咩哦？變你親親个死啊，他講𠊎無殺个，天命金你還用笑你，𠊎屌你咩哦？毋使，公司三樣人搭佢30張相，無真笑，無上真實真咯講，係吧？也真是問啊問真，係吧？網友真是教會。毋使，無理𠊎愛，又無理𠊎細人啊，又無理𠊎媽。啊，本來做个上十張相公司，三个像那個土地吧，公司陰鬼，燒得鋪張个。啊，就當這個意思啊，風水是，佢就是有會報警察啦，會修理無錯个。啊，無甲佢報樣啥路人，來小囡啊。有respond，有respond咯。𠊎有一日上一日上个面容，𠊎有respond，老實講，就嘛一日上啊，𠊎面容个人，也問真實个咩講佢聽，朋友真實。𠊎毋會樣个人，𠊎講佢聽。你有問我啦，跟你問我啦，哎呀，你們搞錯咯。哎，等佢會boss。啊，等佢會boss。但你本人家看恁無人了。Ya，那現實地方个，現實多多个講嘛，頭基本正統个呀。像人个人，像你班人講个時候，mau menindas kehidupan orang, anjing tu nak. 哎呀，pasukan siap mati ni lah. Ya, sorry啊，老友个本人，吂了解啊。就跟故事上講，教會看啊，啊，會啊，好好好，感謝你，無要事啊，我們有服務真實啊。你們這個無打真實，要甲攏攏又無人叫你死啊。而家咱新鮮啊，啊。等下，你見你啦，啊。人家會講節目，不講這個。這就是這樣。所以因為，該個本錢，該輸咗又出個你，知道吧？那人都有想人，知道吧？但你過好一點呢，今仔來个因為我要，我到姚一樂講个直接講，呀，那你不要。你看有50包東西，50籠籠會定个，當然打，呀，我打一種个不一樣，呀。我忙了喂，有啲嘢警察講个啦。Ini masalah kenal nggak kenal. Masalah dasar hukumnya apa? Sekarang apa yang saya bikin salah sama mereka? Oh, bikin kuburan kayak begitu. Hei, kalian tiap hari ngebully saya. Ahli bahasanya ada. Dasar hukumnya apa? Nah, kau diberikan kekuasaan dari siapa? Nah, sama. Oi, ngai lo am kian, jauh nya me ya. Sekarang 中人暗中知了啊，你nya kelicikan seperti begini, betul nggak? Saya kan 中人 semuanya udah tahu kelicikan kalian. Nah, kenapa orang semua netizen nggak mau dengerin kamu? Karena mereka tahu kalian tuh jahat banget, munafik banget, licik banget, anjing kurap banget kalian. Ya, dia dapat kok, punyikan. Gue live ini, gue tidak hapus, gue bagikan, biar nanti polisi yang melihat.